Chwng pherang tongphano manwirok khulogwi khogwi twlang thangkha sikok. Ashik Miyani mungwi khoroksa sikokno phasani sanja jorao romkha amchaini lukurok. Patimung Udaipur Banduar amchaio, romjaknaini nok Udaipur Rajarbag amchaio hwnwi saimankha. Satai kwlaio, phasalni horo damcharo Udaipur Banduar amchaio current thangkha. Aboni ulo current office o phone khlai phano mungsa samung wngliya. Aboni ulo amchaini lukurok horni damchukuo Banduar bai khopjak power house ni phasingo thangwi tongphuru manwi khugwi tongmani khoroksa sikokno romkha. Aboni ulo saimankha, sikok Ashik Miya salnwi saltham romwino Banduar power house o manwi khoknani bagwi sepnai tongmani. Phasalni horo sikok Ashik Miya current line off khlai office ni manwi khokna bagwi nai tongmani joraono amchaini lukurok romwi khopkha sikokno. Aboni ulo sikokno amchaini lukurok Radhakishorpur thani police ni yago tisai rwkha. আধা ঘন্টা খানেক আগে, হ্যাঁ, এখানে আমরা ক্লাবের উদ্যোগে একটা seven side cricket ছাড়ছিলাম। তো সবাই আমরা এখানে প্রস্তুতি নিতে আছি, খেলাটা শুরু করুম, এমন সময় কারেন্টটা গেছে গা। তা আমরা তো ভাবছি প্রতিনিয়তই কারেন্ট চলে যায় গা, হ্যাঁ, এরকম যাইলে 10 মিনিট, নাইলে 5 মিনিট, হ্যাঁ, আবার কোনো 1 মিনিটও দেরি করে আইয়ে পড়ে। কিন্তু হঠাৎ করে সেটা দেখা যাইতেছে যে আধা ঘন্টার উপরে হয়ে গেছে, কিন্তু কারেন্ট এখনো আসে না। তো কিছুক্ষণ বাদে আমি বাড়িতে আসলাম, কারেন্ট গেছে গা, এখান থেকে গেছি গা বাড়িতে। তারপর কিছুক্ষণ পরে চিৎকার চেঁচামেচি শুনতেছি, ভাবলাম তো যে খেলা হইতো না দেখে সবাই মিলে সেটা একটু চিৎকার চেঁচামেচি করতেছে, আনন্দ করতেছে। এরপরে আমি খবর, একজনের এসে বাড়ির পিছে ফোন করলো, এখান থেকে বলছে একটা চুর ধরছে, যে ট্রান্সফরমারের কি জানি একটা খুলে লাইছে, এরপরে কারেন্ট গেছে। পরে এলাম, এখানে দেখলাম যে ছেলেটারে জিজ্ঞাসা করলাম, "বাড়ি কোন জায়গা?" কইছে, "রাজারবাগ।" নাম কিতা? আসিফ মিয়া। তার লগে আরেকটা পার্টনার আসলো, কিতা আক্তার হোসেন নাকি জানি, হ্যাঁ। তো তারে জিজ্ঞাসা করলাম, "এটা কিভাবে খুলছো?" "চলতি কারেন্টের মধ্যে।" কহ। তা আমি কই, "তোরা এই যে জিনিসটা করলি, অখন দিয়ে আপনার এলাকার মানুষ পুরা ভুগতাছি, এটা দায়টা কে নিব? তোরা সরকারের বদনাম করতেছস, জায়গায় জায়গায়, জায়গায় জায়গায় শুধু তোরা সরকারের বদনাম করতেছস। আজকে শুধু চতুর্দিকে মানুষ হয়ে গেছে, কারেন্ট থাকে না, কারেন্ট থাকে না, এটা তো সরকারের বদনাম হইতেছে।" Bureau Report, Kokkhorang.